ริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัททั้งหลาย วันนี้รายการธรรมะประทีปส่องตางก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 22 เดือนเมษายน พุทธศักราช 2566 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ ขึ้น 3 ค่ำ จะจบวันเสาร์ เดือน 8 เหนือขึ้น 3 ค่ำ ค่ำมาเป๋นวันดี เป๋นวันมั่นวันคง วันเสาร์ก็เจิญจวนญาติโยมท่านสาธุชน ตี้บ่มีภารกิจตังใด ก็ขึ้นวัดขึ้นสำนักปฏิบัติธรรม เปื้อจะได้ไหว้พระสวดมนต์แปล และก็เจริญสมาธิภาวนาพร้อมกั๋น วันนี้เช่นเดียวกั๋น ก็หลังจากตี้ปบปะญาติโยมแล้วก็จะได้ไปเตสน์และก็ส่งศพในงานศพของป้อน้อยเกษม วงศ์เขี้ยน บ้านบ่อนปินใต้ ตี้จริงก๋ำหนดเมื่อคืนเนี่ยมีก๋านสวดและก๋านเตสน์ อาตมาก็เดินทางไป เลยสวนดอก เลยสี่แยกสวนดอกไป ฝนตกอย่างขนาดนักญาติโยม ก็ได้เข้าไปพัก เอารถไปจอดตี้เซเว่นสวนดอก รอสักกำก็ฝนเอื้อนจะเดินทางต่อ คณะลูกหลานก็บอกว่า หลวงป้อ โอ้ วันนี้มาบ่ได้ละ เพราะว่าลมปั๊ดเอาเต็นท์เอาหยังเหียหายหลายอย่าง ก็บ่เป๋นหยัง ว่าหลวงป้อว่า วันพูกนี้เอา ก่อนตี้เฮาจะถวายสังฆทานก็จะเตสน์เหียสักกัณฑ์นึ่ง มาประมาณสัก 10 โมงนะ ก็แจ้งหื้อลูกหลานญาติมิตร แม่จันทร์สม วงศ์เขี้ยนได้รับทราบว่า 10 โมงวันนี้ หลวงป้อจะไปเถิงแล้วก็เตสน์เหียก่อน เตสน์แล้วก่อนก็ถวายสังฆทาน อุทิศแก่ป้อน้อยเกษม วงศ์เขี้ยน แล้วก็จะได้รวดส่งศพเป๋นเวลาต่อไป เพราะฉะนั้นก็แจ้งญาติโยมท่านสาธุชนตังหลายตี้อยู่ต๋ามใก้ต๋ามริมก็มาร่วมกั๋นส่งสการป้อน้อยเกษม วงศ์เขี้ยน บ้านบ่อนปินใต้เนาะ บ้านบ่อนปินใต้ เมื่อคืนตี้แล้วก็มีโอกาสตี้จะได้ไปเตสน์ไปเถิงไปละ แต่มันไปบ่เถิง ฟ้าฝนตกลมแรง ญาติโยม ฟ้าฝนตกลมแรงมานี่ก็ส่วนนึ่งก็ทำเกิดความเสียหาย ปั๊ดเอากิ่งไม้กิ่งตอก กิ่งไม้กิ่งนึ่งก็ปั๊ดลงมา มาหน้าวัด หน้าสำนักปฏิบัติเนี่ย รถยนต์ขึ้นบ่ได้ พอดีนี่เขาก่ำลังเคลียร์พื้นที่ เปื้อจะเอากิ่งไม้ตี้ขวางนั่นน่ะ เข้าไปตางฮิมก่อน เปื้อคุณประพันธ์ก็จะได้เอาเครื่องมาตัดเป๋นก้อม เป๋นก้อม เป๋นก้อม เป๋นไม้แดง ญาติโยม ไม้แดงไม้เต็งน่ะมันอยู่ป๋าย มันแห้งมันเหี่ยว มันอมฝน โดนฝนมันก็หักพังลงมา แล้วก็ในวัดเต๋มไปด้วยเศษใบไม้ เศษกิ่งแห้งต่างๆ ตกลงมา เพราะว่าเฮาอาศัยไม้ อาศัยต้นไม้ อย่างสำนักปฏิบัติธรรมเนี่ย ต้นไม้ใหญ่หลายต้น ญาติโยม ขนาดอ้อมบ่จอด 12 คนนี่อ้อมบ่จอด เป๋นไม้เต็ง ไม้แดง แล้วก็ไม้เหว ไม้เหว เฮาก็อาศัยต้นไม้ตี้เป๋นคนร่มบังเงาต่างๆ แต่ว่าเศษต้นไม้มันแก่ มันหยัง มันแห้ง เป๋นเวลาแรมตี๋ พอถูกลมตี๋ แล้วก็มีความชื้นกับน้ำฝนก็ต้องตกลงมาเป๋นเรื่องของธรรมดานะ ญาติโยม ก็ทำหื้ออากาศดีขึ้นเน่อ อ อากาศดีขึ้น แต่ทางกรมอุตุนิยมวิทยาก็บอกว่า วันพูก 23 24 25 26 นี่นะ เป๋นช่วงตี้เฮาได้ฮับมรสุม ประเทศไทยเนี่ยก็ระวังเรื่องฟ้าฝนลมแรงโดย มันตกหนักก็ดี ญาติโยมนะ มันก็ทำหื้อแผ่นดินตี้ร้อนระอุเนี่ย ชุ่มชื้นไปด้วยน้ำฟ้าน้ำฝน เห็ดหอนก็ออกเน่อ เห็ดแดง เห็ดเปาะ เห็ดถอบ แล้วก็ป่าไม้ก็จะเปิดละ เปิดเกิดมีทรัพยากร อย่างปี้น้องตางบ้านแม่หอบพระแม่แตง เปิ้นว่าตุ๊ลุง ธนาคารเปิดละเหรอ ธนาคารป่าไม้เนี่ยเปิดว่า ในป่าในเขาในป่าเนี่ยมันมีของกิ๋นของใจ๊ ผักไม้ไส้เครือ เป๋นเห็ดเป๋นหอน หน่อนางหางไม้ คนหาเจ๊ากิ๋นค่ำ หากิ๋นกับป่ากับเขานี่ก็ว่า ธนาคารเปิดแล้ว สตาตางค์ก็อยู่ตี้ป่าไม้ ป่าไม้ตี้เฮาไปเซาะนางหางไม้ เซาะเห็ดเซาะหอน เซาะผักหวาน ผักกูด ผักเกื้อ อะหยังของป่า เอามาขึ้นมาขายกั๋นนะ ญาติโยมนะ เมื่อใดเฮาอยู่กับธรรมชาติเนี่ย ธรรมชาตินี่บางทีมันก็ให้คุณและให้โต้ษ ให้คุณก็คือทำหื้อตี้อยู่ตี้อาศัยเฮาร่มรื่นเบิกบานแจ่มใส ไปตี้ไหนบ่มีต้นไม้ บ่มีพืชพัณฑ์ธัญญาหาร บ่มีความเป๋นสีเขียวอยู่เนี่ย มันแห้งแล้งห่อเหี่ยวจิตใจ๋ อันนี้เป๋นคุณนะ พระพุทธเจ้าก็ได้เกิดตี้ต้นไม้ ประสูติตี้ต้นไม้ ได้ตรัสรู้ธรรมก็ใต้ต้นไม้ ได้แสดงธรรมก็ใต้ต้นไม้ ได้เสด็จดับขันธปรินิพพานก็ใต้ต้นไม้ พระพุทธองค์ก็ว่าเทวดารักษาต้นไม้ ภูเขาเหล่ากาเนี่ย ทุกอณูทุกตี้ มีเทวดารักษา ญาติโยมนะ เพราะฉะนั้นต้นไม้ก็มีคุณกับเฮาอย่างมากมหาศาล แต่บางทีกิ่งแห้งกิ่งหยัง ต้นมันเก่าแก่เป๋นร้อยๆ ปี๋ มันก็ต้องล้มคืนลงนะ ล้มคืนลง อย่างตี้เฮาไปเส้นทาง ถ้าเฮาไปตางสารภีละปูนนี่ก็มีต้นยางใหญ่ สมัยเปิ้นสร้างหนตางนะ โอ้ บ่มีตี้ไหนในโลกอะ แต่ต้นไม้ยางใหญ่นั้นก็อยู่หลายร้อยปี๋ ก็หักพ่อง ตังฮากมันเสียพ่อง กิ่งมันตกพ่องนี่ เปิ้นก็ต้องปรับ ถ้าเส้นตางไปตางปู๊น ตางสันก๋ำแปง เจียงใหม่สันก๋ำแปงนี่เป๋นต้นไม้สำถา ไม้สำถา โอ้ ต้นใหญ่ แต่บ่าเดี่ยวนี้ก็เหลือบ่กี่ต้นละ เปิ้นก็เอาออก เพราะว่ามันขวางหนตางผู้คนใจ๊นัก ใจ๊นักก็เลยเอาออก แล้วก็เอาต้นไม้นั้นน่ะ ไปทำประโยชน์ ไปควัก ไปแกะเป๋นจ๊างใหญ่ เป๋นรูปสัตว์ต่างๆ ได้ อันนี้ตางสายสันก๋ำแปง ตางสายสันป่าตองนี่เปิ้นปลูกต้นไม้ขี้เหล็ก บ่มีละบ่าเดี่ยวนี้นะ สันป่าตองเจียงใหม่นี่ไม้ขี้เหล็กนะ เป๋นสาย เป๋นสาย อันเนี้ยแต่ก่อนตี้เปิ้นทำถนน เปิ้นก็ปลูกต้นไม้เป๋นสัญลักษณ์ เป๋นสัญลักษณ์ของก๋านได้พัฒนาร่วมกั๋น ตี้ก็แจ้งญาติโยมต้านสาธุชนตังหลายฮับทราบ วันนี้ขึ้นวัดเน่อญาติโยม มีกี่คนกี่คนก็มาไหว้พระสวดมนต์กั๋น เมื่อเสาร์ตี้แล้วเฮาก็บายกั๋น มาเสาร์ตี้นี้เหมือนกั๋นเน่อ ขึ้นวัดไหว้พระสวดมนต์ประจ๋ำวันเสาร์ นี่ก็เป๋นก๋านตี้เฮาทำหน้าตี้ของเราชาวพุทธทุกผู้ทุกคนตี้จะพึงประพฤติปฏิบัติกั๋น อย่าไปลืมละเลยเพิกเฉยต่อหน้าตี้ จะได้ไปประมาท ตื่นขึ้นมาเจ๊าก็ไหว้พระสวดมนต์ ฟังตุ๊เจ้าเปิ้นเตสน์ เปิ้นเตสนาธรรม นี่ข้อคิดความหัน นี่เป๋นหน้าตี้ของเราชาวพุทธตี้จะได้ร่วมด้วยช่วยกั๋นนะ นี่โมทนาสาธุกับทุกท่าน วันนี้ได้มาปะมาปบก็จะเอาธรรมะมาฝากหื้อแก่ศรัทธาญาติโยม ธ ธรรมะกัณฑ์นี้ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสไว้ เปิ้นก็บันทึกไว้ในพระไตรปิฎก จ๋ารไว้ในพระไตรปิฎกเล่มตี้ 27 หน้า 3054 คุตตกนิกาย ชาตกนิบาต เปิ้นบอกว่า ปัญญาหิ เศรษฐา กุสลา กุสสา หะทันติ นักขัตตราชาลิวะ ตารกานัง สีลัง สิริง จาปิ สสัญจะ ธัมโม แปลเป๋นไทยได้ใจ๋ความว่า เหล่าคนฉลาดกล่าวว่าปัญญานั่นแหละประเสริฐที่สุด ดุจดวงจันทร์ประเสริฐกว่าดวงดาวทั้งหลาย แม้ศีล สิริ และธรรมะของเหล่าสัตบุรุษ ก็ยังดำเนินตามผู้มีปัญญา ปัญญานี่ โอ้ เป๋นสิ่งตี้สูงสุด มีปัญญาเหมือนมีทรัพย์อยู่นับแสน มีปัญญาและทรัพย์อื่นไม่ขาดแคลน ปัญญานะเหมือนกับทรัพย์แสนโกฏ โทษไม่มีนะ ญาติโยมนะ ปัญญามีลักษณะอยู่ประเสริฐล้ำเลิศอยู่สองประก๋าน คือโลกิยปัญญา ปัญญาของโลกิยชนส่วนของจาวโลก แล้วก็โลกุตตรปัญญา ปัญญาตี้อยู่เหนือโลก อยู่เหนือความทุกข์ปัญหาตังหลายเนี่ย ปัญญามีสองอย่าง ถ้าปัญญาของชาวโลกนี่ ญาติโยม คือปัญญาตี้เฮียนเก่ง คิดเก่ง มีสัญญา มีความจ๋ำ เป๋นเลิศประเสริฐนะ แล้วก็จดจ๋ำข้ออรรถข้อธรรม จดจ๋ำหลักของก๋านประพฤติปฏิบัติ ส่วนของจาวโลกก็ประดิษฐ์ประดอย เป๋นช่าง เป๋นภูมิปัญญาของคนตั้งแต่สมัยโบราณมาจนเถิงปัจจุบัน เนี่ย ญาติโยม ปัญญาของชาวโลก แต่ก่อนนี่เปิ้นมีปัญญา บ่มีเทคโนโลยี ความเจริญในด้านวัตถุอย่างสมัยปัจจุบัน ญาติโยมเฮาหันผู้คนชุมชนแต่ก่อน เปิ้นได้แป๋งวัดวาอาราม ได้แป๋งวัดวาอาราม อยู่ริมแม่น้ำ แต่ก่อนน่ะ อย่างแม่น้ำฝาง แม่น้ำกกเนี่ย อาจจะมีวัดร้าง วัดร้างอยู่ริมแม่น้ำ ก๋านสัญจรไปมาก็อาศัยแป อาศัยเรือ ล่องแปล่องเรือขึ้นไปต๋ามแม่น้ำ บ่มีถนนหนตาง แต่สร้างวัด ญาติโยม แต่ก่อนนี่เปิ้นสร้างวัดสร้างวา หมู่บ้านใดมีสักห้าหกเจ็ดหลังคาก็แป๋งวัดขึ้นมา แป๋งวัดสวยจดงดงาม ริมฝั่งแม่น้ำ อย่างริมแม่น้ำฝาง และพร้อมกั๋นนั้นเปิ้นหล่อพระพุทธรูป ญาติโยมนะ พระพุทธรูป องค์ใหญ่ตวย ได้กราบไหว้สักการะบูชา มีหลายวัดในอำเภอฝาง แม่อาย ไชยปราการ ตี้ได้อาราธนาพระพุทธรูปจากวัดห่างวัดร้างริมฝาง มาประดิษฐานตี้วัดสวยจดงดงาม และเปิ้นเยียะจาใด เปิ้นปั้นจาใด เปิ้นหล่อจาใด จึงทำได้ แต่ก่อนเนี่ย ทองเอาตี้ไหนมา ทองเหลืองเนี่ย ทองแดงทองเหลืองเอาตี้ไหนมา เอามาเอามาต้มทองจ๋นหล่อเป๋นพระพุทธรูป ปั้นหุ่นปั้นหยัง ในความกึ๊ดแต่ก่อนเปิ้นมีปัญญา แต่ปัญญาตั๋วนี้เรียกว่าโลกิยปัญญา ปัญญาของโลกิยชน พระพุทธรูปมีหลายวัด อย่างเอาไปตางเหนือก็มีวัดศรีบุญเรืองแม่ฮ้าง มีวัดท่าตอน วัดท่าตอน วัดมาตุการามบ้านเด่นนี่ มีพระพุทธรูปเก่าแก่หลายองค์ ตี้ได้จากริมแม่น้ำฝาง ตางเมืองฝางเฮาก็มีวัดพระบาทอุดม วัดเจดีย์งาม วัดศรีบุญเรือง วัดอุดมมงคลแม่ข่าเนี่ย พระเก่าพระเกื้อก็มีหลายรูปหลายต๋น เป๋นศิลปะฝาง ส่วนมากก็จะได้จากริมน้ำฝาง อันนี้เพราะเกิดจากภูมิปัญญาแต่ก่อนเปิ้นหล่อพระพุทธรูป โดยความสมานสามัคคี ด้วยจิตศรัทธา โดยจดงดงาม นี่คือปัญญา เรียกว่าโลกิยปัญญา ในส่วนนี้เอาเป๋นตี้ไหว้ตี้สาตี้สักการะบูชา แต่ปัญญานึ่งตี้ประเสริฐก็คือโลกุตตรปัญญา ปัญญาตี้จะพัฒนาหื้อคนอยู่เหนือโลก อยู่เหนือความทุกข์ อยู่เหนือปัญหา ซึ่งวันนี้เฮาอยู่กับทุกข์ อยู่กับปัญหา เกิดขึ้นทุกเมื่อเชื่อวัน ทุกเมื่อเชื่อยาม ตื่นต๋าแตกขึ้นมาตั้งแต่เจ๊าก็คบกึ๊ดเรื่องปัญหาละ ปัญหาว่าวันนี้จะไปตี้ไหน ทำงานอะหยัง มีงานหยังตี้คงค้างตี้จะจัดจะทำ นี่ก็ต้องแก้ไขด้วยปัญหาปัญญา ปัญญาตี้ว่าอยู่เหนือความทุกข์ เพราะฉะนั้นเฮาไปวัดวาอาราม ไปประพฤติปฏิบัติ ไปนั่งเจริญสมาธิภาวนา เดินจงกรม เพื่อทำหื้อเกิดปัญญาส่วนนึ่ง เรียกว่าโลกุตตรปัญญา ปัญญาตี้อยู่เหนือความทุกข์ อยู่เหนือปัญหา อยู่เหนือโลก เมื่อปัญญาเฮามีจากก๋านประพฤติปฏิบัติธรรม มันก็สามารถตี้จะแก้ไขปัญหาทุกข์ต่างๆ ตี้เกิดขึ้นมา ตี้มากระทบ บ่ว่าทางต๋า หู จมูก ลิ้น ก๋าย และทางใจ๋เฮาเนี่ย มันแก้ไขได้ มันดับได้ เมื่อสิ่งนั้นสิ่งนี้มากระทบ เฮาก็สามารถใจ๊สติปัญญาของตนเอง ตี้เป๋นกองทุนนำมาประพฤติปฏิบัติ อันนี้สุดยอดนะ พระพุทธศาสนาเนี่ยจะฝึกฝนอบรมหื้อเกิดปัญญา ฮู้แจ้งเห็นจริงในกองทุกข์ในปัญหาต่างๆ บ่ใจ้หื้อเฮาหนีปัญหา ญาติโยม คนหนีปัญหาน่ะคือคนมืดมนอนธการ บ่กล้าเผชิญกับสิ่งตี้เฮาได้ประสบ เมื่อประสบทุกข์เนี่ยมีตางแก้ ญาติโยม มีตางแก้ เฮาแก้ด้วยตนเองบ่ไหว ก็ต้องเข้าไปหานักปราชญ์ราชบัณฑิต ท่านผู้ฮู้ ไปไป่ไปถามว่าอันปัญหาตี้เกิดขึ้นมาตึงวันเนี่ย จะแก้ไขปัญหาได้จาใด เนี่ย ญาติโยมท่านสาธุชน อันนี้เป๋นเรื่องตี้เฮาก็จะต้องใจ๊โลกุตตรปัญญา ปัญญาแก้ไขในชีวิตสภาพความเป๋นอยู่ของตนเอง โดยใจ๊หลักธรรม โดยใจ๊ปัญญา นะ ปัญญา แต่เจ๊านี้ได้ยินข่าวและก็ดูข่าว ละว่ามีผู้หญิงคนนึ่ง ตางภาคอีสาน มีท้องแก่ประมาณจัก 7 เดือน 8 เดือน ญาติโยม จบปริญญาตรีด้วยนะ ได้ทำก๋านทำงานก็ได้เงินได้สตางค์มาก็เอาไปเล่นก๋านพนันออนไลน์ ญาติโยม ออนไลน์นี่บ่ต้องไปเล่นในบ่อน บ่ต้องไปมั่วสุมกั๋น มีมือถืออันก็เล่นกับเครื่อง เล่นกับมือถือ เล่นกับนายทุน จ๋นหมดเนื้อหมดตั๋ว ไปกู้หนี้ยืมสินลงทุนกับเปื้อน เสี้ยงเป๋นหลายแสน ญาติโยม เสร็จแล้วก็ความคิดสั้น ความคิดว่าอยากจะได้ของหม้อๆ ก็ไปดูลาดลาว ตี้ร้านขายทอง ไปดู เรียกว่าเลทสร้อยข้อมืออันนึ่งเป๋นทองคำน้ำหนักประมาณ 3 บาทนะ ญาติโยมนะ 3 บาท หมายต๋าเอาไว้ หมายต๋าเอาไว้ แล้วก็ดูคนขายทองเปิ้นก็ฮู้นะ ฮู้ว่าคนเนี่ยมาบ่ใค่ปกติ ลุกลี้ลุกลน ดูส วันหน้า มีโอกาสจะมาซื้อทอง รอลูกหลานส่งสตางค์มาก่อน แหมกำก็มาแต๊ญาติโยม มาเลือกทอง พอเปิ้นเผลอปุ๊บ ล่น ก๋ำทองนั้นวิ่งล่นว่า ตึ๊ยึ ตึ๊ยึ อุ้มต๊อง 7 เดือน 8 เดือน มันจะไปเวยได้จาใดนะ เปิ้นเอะอะโวยวายไปสะดุดต้าว โอ้ ซ้ำเจ้าของร้านทองนั่นน่ะ เปิ้นเป๋นนักกีฬาเก่าวิ่งเวย ป้อจายน่ะอายุ 73 น่ะ เป๋นนักวิ่ง ชนะหลายตี้มาละ เปิ้นก็วิ่งปั๊บเดียวไปเถิง จับตั๋วมาได้ญาติโยม เปิ้นมาสอบมาถามว่าต้องก๋านเงินตี้จะเอาไปใจ๊ในก๋านเกิดลูก และก็เอาไปใจ๊หนี้พนันออนไลน์ พนันออนไลน์ หมดทุกสิ่งทุกอย่าง ตั๋วเองก็หมดละสภาพ ต้องไปเกิดในคุกในตาราง ญาติโยม ลูกหลานเกิดมา ประวัติก็บ่ดีละ เกิดตี้ไหน เกิดในคอกเนี่ย เกิดในคอก อันนี้เพราะหยัง เพราะขาดปัญญา ขาดปัญญาไปติดก๋านพนันออนไลน์ พนันออนไลน์นี่ก็ต๋ายนักเน่อญาติโยมเน่อ ต๋ายนัก เล่นพนันกับมือถือนี่นะ เป๋นพนันตังไพ่ตังถั่วโปไฮโลไพ่อะหยังต่างๆ เล่นเฟซเล่นอะหยังต่างๆ เนี่ย ตางมือถือ มีคนตี้มาเสนอหื้อเฮาเล่น ใหม่ๆ ก็เล่น ใหม่ๆ ก็เล่นได้ เอาเข้าๆ ปุ๊ดตื่น ปุ๊ดตื่นไป เป๋นหมื่นเป๋นแสน เป๋นหนี้ล้นฟ้าล้นตั๋ว กึ๊ดบ่ตันหันบ่จอด ตัดช่องน้อยแต่พอตั๋ว แขวนคอต๋ายก็มี กิ๋นยาต๋ายก็มี เนี่ย ญาติโยมนะ นี่เกิดจากพนัน ก๋านเล่นก๋านพนันนี่บ่ดี เป๋นพนันบ่าเดี่ยวนี้บ่ต้องไปเล่นในบ่อนในหยัง มันเล่นในมือถือเนี่ยนะ ญาติโยม อันนี้ฝากไว้เป๋นพนันออนไลน์ ก็ฝากไว้เป๋นข้อกึ๊ดว่าญาติโยมทุกท่าน เฮาควรหาปัญญา ปัญญาฮู้แจ้งหันจริง มีปัญญาแล้วก็เหมือนอาวุธ เหมือนกับมีดาบ มีดาบตี้ไว้ต่อสู้กับศัตรู๋คือกิเลสต่างๆ น่ะ มีดาบอันคมกริบ สามารถตี้จะต่อสู้กับความโลภ ความโกรธ ความหลงได้ เป๋นดาบสะหลีกั๋นไจย แต่เฮาจะมีดาบสะหลีกั๋นไจยได้ต้องหื้อตาน ต้องรักษาศีล ต้องบำเพ็ญเจริญสมาธิภาวนา แสวงหาต๋นตั๋ว แสดงหาสติปัญญาของตนเองด้วยตนเองอย่างนี้เป๋นต้น นี่ต้องขอขอบคุณญาติโยมนะ ใจ๊โลกุตตรปัญญาเนี่ย พยายามเซาะแสวงหาด้วยก๋านประพฤติปฏิบัติธรรม เอาละ วันนี้รายการธรรมะประทีปส่องตางก็ได้เวลาสมควรแก่กาลเวลา ต้องขอขอบคุณกับฟ้ากับฝนตี้ตกลงมาอย่างม่วน เพราะมีลมปั๊ดมาตวย เดี๋ยวนี้ก็แก้ไขได้นะ เรื่องฟ้า เรื่องลม เรื่องปั๊ดกิ่งไม้กิ่งตอก เฮาก็พยายามแก้ไขได้ แต่ว่ามันเป่งมันวะละ ญาติโยม มันก็ปั๊ดปาเอาโรคภัยไข้เจ็บ อันตรายหายไป นี่ก็โดยอานิสงส์ของลม อานิสงส์ของฝนตี้ตกลงมา ก่อนอื่นขอขอบคุณกับครูบาอาจ๋ารย์ตี้ได้ให้ได้ฮอมกองทุนบูรณะวิหารพระเจ้าระแข่ง ในช่วงหลังนี้ก็มีท่านพระครูประจักษ์กิจจานุยุทธ รองเจ้าอาวาสวัดพระบาทอุดมบริจาคไว้ 10,000 บาท คณะสงฆ์อำเภอแม่อาย คณะสงฆ์อำเภอแม่อาย เปิ้นได้ทอดผ้าป่าเป๋นกองทุน แล้วก็ร่วมมาทำบุญ 10,000 บาท โมทนาสาธุกับหลวงพ่อท่านพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย เจ้าอาวาสวัดแม่อายหลวง เกาะกลุ่มรูปรา ชักพานำพาคณะสงฆ์ได้ร่วมด้วยช่วยกั๋น ในก๋านตี้จะทนุบำรุงบูรณะวิหารพระเจ้าระแข่งต่อไป 10,000 บาท แล้วก็พร้อมด้วยท่านพระครูสุทธิญาณรังสี ท่านเจ้าคณะอำเภอแม่วาง แม่วาง ได้บริจาคไว้ 2,000 บาท ปะกั๋นตี้ประชุม ตี้คารวะตี้วัดพระสิงห์ว่าจ้วยไฟไหม้เน่อ ตุ๊ลุง ก็เอามาจ้วยกั๋น โมทนาสาธุ เอาละ ขอความผาสุกความเจริญจงมีแก่ศรัทธาสาธุชนญาติโยมท่านทั้งหลาย ขอท่านทั้งหลายได้สรรพสุข สุขโชคดีประกอบไปด้วยอายุ วรรณะ สุขะ พละเหมือนกั๋นทุกรูป